สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 17 ที่ผ่านมาเนาะค่ะ อ.สมใจค่ะ อ.สมใจเพิ่นเข้าไปล่างเนาะค่ะ เพิ่นเดินอยู่ล่าง 35 509 สามตัวบน 35 ล่างค่ะ เข้าไป 35 แบบบ่ต้องได้กลับเนาะค่ะ ของ อ.สมใจ เดินอยู่ค่ะ เข้าอยู่ เอฟซีเป็นจั่งใดเนาะ เอฟซี อ.สมใจ ได้นำเพิ่นบ่น้อค่ะ โชคหมานบ่น้อ ถ้าได้ก็ดีใจนำเด้อค่ะ ดีใจนำ ถ้ายังมีผู้ตามเพิ่นอยู่เนาะ ของ อ.สมใจ ถ้ายังมีไผตามไผได้ก็ดีใจนำค่ะ เอฟซี อ.สมใจ พิจารณากันเบิ่งเนาะค่ะ แนวทางใหม่ได้มาแล้วค่ะ แนวทางใหม่ไปต่อเนาะ วันที่ 20 ค่ะ เป็นวันจันทร์ ไผจะไปต่อกับ อ.สมใจก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ เอฟซี พี่น้องป้องปายทุกคน กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวยเนาะค่ะ ลงปุ๊บเราจะได้เห็นปั๊บ ทันใจเนาะพี่น้อง อ.สมใจค่ะ ลาวพัฒนา วันที่ 20 เพิ่นให้มา วิ่งรูดค่ะ 4 กับ 1 สองโตสี่หาง 41 42 17 16 เบิ้ล 44 11 สามตัวนี่สามหางค่ะ 416 424 171 วิ่งรูดเด่น 4 ค่ะ รอง 1 สองหางสองโตเพิ่นให้มา 42 16 ค่ะ สามโต 424 จับตามองพิจารณาค่ะ ไผจะไปต่อก็เตรียมแคปหน้าจอไว้เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อค่ะ แคปหน้าจอ อ.สมใจ เราไปต่อเนาะ จะเป็นของใคร เป็นของใคร ของไทยมักหวยค่ะ ไทยมักหวยค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว มาแต่ตัววิ่งรูดเนาะ มาตัวเดียว คลิปนี้เจ๊ตาลงสี่เซียนค่ะ จะมี อ.สมใจ ไทยมักหวย รับสายด่วน เลขล็อกโฟกัสค่ะ สี่เซียน ไผจะตามของผู้ใดก็พิจารณาเอาเนาะพี่น้อง รับชมรับฟังนะ ถ้าชอบก็จัด ถ้าขัดก็ผ่านเนาะค่ะ ไทยมักหวยค่ะ วันที่ 17 ที่ผ่านมา 509 บนสามตัว 35 ล่าง วิ่งรูดเพิ่น สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว กราบขอโทษขออภัยเอฟซีแทนไทยมักหวยเนาะค่ะ ของเพิ่นจับคู่บ่มาเนาะ ขออภัยหลายๆ จับคู่ไม่เดินเนาะค่ะ บ่มา มาไปใหม่ไปต่อ วันที่ 20 กราบขอบบุญขอบคุณไทยมักหวยหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไทยมักหวยค่ะ วิ่งรูด ให้มา 1 กับ 8 ค่ะ 1 กับ 8 สองโตค่ะ สองโตสี่หาง 14 15 83 82 เบิ้ลค่ะ 11 88 สามโตสามหางค่ะ สามตัวสามหาง 814 183 815 วิ่งรูดนี่เด่นท่อกันค่ะ เด่น 1 กับ 8 เด่นเท่ากัน 1 กับ 8 สองโตค่ะ เพิ่นเน้นให้ เพิ่นเน้นมาสองคู่เนาะค่ะ สี่หาง เน้นมาสองหาง 15 กับ 82 ค่ะ สามตัวนี่ 815 เนาะค่ะ ไทยมักหวยให้มา แคปหน้าจอค่ะ ถ้าชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะพี่น้อง แนวทาง เทื่อก็ตัววิ่งรูด แล้วก็สายเบิ้ลสายวิ่งเนาะ สายเบิ้ลสายวิ่งรูดเนาะค่ะ เอาที่เฮาชอบ เกิดขึ้นได้ มาได้ ไปได้เนาะค่ะ เป็นเพียงแนวทาง เอาไปต่อค่ะ ไปต่อ ล็อกโฟกัสค่ะ ของล็อกโฟกัส 509 บน 35 ล่าง ล็อกโฟกัสหลุดไปค่ะ งวดนี้ล็อกโฟกัสหลุด กราบขอโทษขออภัยเอฟซีแทนล็อกโฟกัสเนาะค่ะ ที่แนวทางของเพิ่นบ่เข้าเนาะ บ่เข้าบ่เดิน จับคู่บ่มา กราบขออภัยหลายๆ มาไปใหม่ไปต่อค่ะ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เลขล็อกโฟกัส ให้กำลังใจซึ่งกันและกันคือเก่าค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ มาไปต่อค่ะ ไปใหม่กับล็อกโฟกัส เอฟซีล็อกโฟกัส พิจารณาเนาะค่ะ ถ้าชอบก็จัด ที่หลายๆ เอฟซี เวลาเข้าบ่อันนั้นดอกเนาะพี่น้องเนาะ เข้าอันตามมาแล้วหลุดติ พอบ่ตาม อ้าว เข้า มาเป็นนำดวงบ่ ว่าซั่นเนาะ เอฟซีลางคนเพิ่นว่ากัน พิจารณาเอาเนาะพี่น้อง เป็นเพียงแนวทางเนาะค่ะ เลขล็อกโฟกัส วิ่งรูดค่ะ 1 กับ 7 สองตัวนี่สี่หางค่ะ 17 18 75 74 เบิ้ล 11 77 ค่ะ สามตัวเพิ่นให้มาสามหาง 718 757 711 7 เอ้ย 171 วิ่งรูดค่ะ เด่น 1 รอง 7 เน้นนี่ตัวเดียวเด้อค่ะพี่น้อง 17 ล็อกโฟกัสให้มา ให้ 17 หางเดียว สามตัวก็หางเดียวค่ะ เพิ่นเน้นให้มา 757 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะค่ะ เลขล็อกโฟกัส แคปหน้าจอ ไผจะตามต่อ แล้วก็อย่าลืมเด้อค่ะ เอฟซีใหม่ค่ะ ที่ผ่านเข้ามา ถ้าชอบคลิปนี้เนาะ ผ่านเข้ามาเห็น มาชอบคลิปนี้ มามัก มาพิจารณาเบิ่งเลยอยาก ก็บ่ทันได้กดติดตามก็ฝากกดติดตามเนาะค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ เอฟซีทุกท่านเนาะ ที่เข้ามาทางช่องของเจ๊ตา รับชมรับฟัง รับสายด่วนค่ะ มาแล้ว รับสายด่วน วิ่งรูดค่ะ รับสายด่วน เพิ่นก็มาตัวเดียวเนาะ สองตัวมาหนึ่งตัวค่ะ จับคู่ไม่มา รับสายด่วน เอฟซีเพิ่น มีไผวิ่งรูดนำเพิ่นบ่ค่ะ เอฟซี พิจารณาเอาเนาะพี่น้อง ชอบของผู้ใดก็จัดของผู้นั้น ซ้อมๆ เบิ่งก็พิจารณาเบิ่ง งวดนี้ งวดหน้า งวดคืนหลังเนาะ งวดนี้เจ๊ตาให้เบิ่งอันย้อนหลังกะอันผู้ละงวดเนาะค่ะ งวดเดียว เริ่มจากวันที่ 17 ไปเนาะ รับสายด่วน มาไปต่อไปใหม่วันที่ 20 เนาะค่ะ เลขรับสายด่วน รับสายด่วนลาวพัฒนา วิ่งรูดค่ะ 8 กับ 4 สองตัวสี่หาง 48 85 42 41 เบิ้ล 88 44 ค่ะ สามตัวสามหาง 842 485 414 วิ่งรูดเด่นตัวเดียวเด้อค่ะ เด่น 8 รอง 4 สองตัวสองหางค่ะ เพิ่นเน้นให้ 85 กับ 42 สามตัวเน้นให้หางเดียวค่ะ 485 รับสายด่วนค่ะ ไผจะไปนำเพิ่น วันจันทร์ 2 ทุ่มครึ่งค่ะ รับสายด่วนเนาะ พิจารณาเอา แคปหน้าจอค่ะ ไผจะตามต่อเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ